ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟުރަތަށް އަމުނާލަމޭ ތަޢުރީފުގަ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގަ ވަސްމީރުހާ މާތަކުގެ ފޮނި އިކުޒީދުތައް، މަދަޙައިގެ ފޮނި ނިންމުންތަކުން ކުރަމޭ ވެދުން ކައު ސާހިބަށް. އިންސާފަށް ލޯބިކުރާ އިންސާފުވެރި ފަނޑިޔާރުން، މި ސްކޫލްގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މަސްވެރިކަމަކީ އަޅުގަނޑުމެން ދިވެހިންގެ ލޭނާރު، އެހެން ނޫންތޯ؟ މަސްވެރިކަމުގެ ސިނާއަތަކީ އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކަށްވެސް ވަރަށް މުހިއްމު ސިނާއަތެއް. އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ މަސްވެރިކަމުގެ ސިނާއަތުގެ މުހިއްމުކަން. އާދެ، މަސްވެރިކަމުގެ ސިނާއަތަކީ ރާއްޖޭގެ މުހިއްމު އިޤްތިޞާދީ އެއް ތަނބު. މުހިއްމު އެއް ތަނބޭ ބުނެވޭ ސަބަބަކީ، ފަތުރުވެރިކަމުގެ އިތުރުން ރާއްޖެއަށް އެތައް ހާސް ރުފިޔާއެއް ނުވަތަ އެތައް ޑޮލަރެއް އެތެރެކުރަނީ މަސްވެރިކަމުގެ ސިނާއަތުން. ދާދި މިދާކަށް ދުވަހު 2019 ވަނަ އަހަރު މުޅި ދުނިޔެ ފެތުރުނު ނުރައްކާތެރި ބަލީގެ ސަބަބުން ފަތުރުވެރިކަން ހުއްޓުމަކަށް އައިސް، އާމްދަނީ ނުވަތަ ކާބޯތަކެތި ހޯދުން ދަތިވެގެން ދިޔަކަމީ އަޅުގަނޑުމެން ހިތާމަކުރަންޖެހޭ ކަމެއް. ނަމަވެސް، ރާއްޖޭގެ އިޤްތިޞާދު އެއް މިންގަނޑެއްގަ ހިފަހައްޓާ ކުރިއެރުވީ މަސްވެރިކަމުގެ ސިނާއަތުން. މިކަމުން ވެސް އަންގައިދެނީ މި ސިނާއަތުގެ މުހިއްމުކަން އަދި ބޭނުންތެރިކަން. އެހެންކަމުން މަސްވެރިކަމުގެ ސިނާއަތުގެ އިތުރުން ރާއްޖޭގެ ރިސޯޓުތަކަށް ތަފާތު ބާވަތްތަކުގެ މަސް ފޮނުވާ އުޅޭ. މި ކަމަކީ ރާއްޖެއަށް އާމްދަނީ އިތުރުކޮށްދޭ ކަމެއް. ހަމަ އެގޮތުން ކަނޑުމަހުގެ ބާވަތްތަކުން މަސްދަޅާ ވަޅޯމަސް އަދި ލޮނުމަސް ފަދަ ތަކެތި އުފައްދާ ދުވާލެއްގެ މައްޗަށް އެތައް ހާސް މަސްދަޅެއް ރާއްޖެއިން ބޭރަށް އެކްސްޕޯޓްކޮށް ހަދާ. މި ކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރައިގެން ދިޔަކަން އަންގައިދޭ ކަމެއް. މިއިން ލިއްބައިދޭ ފައިދާއަކީ މަސްވެރިކަމުގެ ސިނާއަތުގެ މުހިއްމުކަން. އަދި މި ކަންތައްތަކުގެ އިތުރުން މަސްވެރިކަމަކީ ކާންބޯ މަސައްކަތް ކުރުމަށްވެސް ކޮށް އުޅެވިދާނެ ރަނގަޅު އާމްދަނީއެއް ލިބޭ މަސައްކަތެއް. ހަމައެއާއެކު މިއަދު ރާއްޖެއަށް މިކަންތައްތަކުގެ ސަބަބުން ވަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. ވީއިރު، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ޒަމާނުގަ އެމީހުން ފަތިހު ފަތިހާ ރިޔަލު ދޯނީގަ ނުވަތަ ބޮއްކުރާތަކުގަ ކަނޑަށް ނިކުމެ ދޭހާ އަތްވެއްގަ ބޯ ފިއްސައިގެން އަދި ކާބަފައިން އޮނު ބޭނުންކޮށްގެން އަތުން ހަދާފައިވާ ދޮށިން މަސްބާނާ އުޅުން ދުވަސްވަރު ވަނީ މާޒީވެ ގޮސްފަ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އެތައް ހާސް ބަޔަކު ފައިބަރު ބޮޑެތި ދޯނިފަހަރުގަ އަރާމުގަ އޭސީ ތެރޭގަ ތިބެގެން ރީލު ދޮށީގަ މަސްވެރިކަން ކުރެވޭކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ކުރިއެރުމެއް. މަސްވެރިކަމުގެ ދާއިރާގެ އިތުރުން މި ސިނާއަތުގެ ސަބަބުން ރާއްޖެއަށް ވަނީ އެހެނިހެން ކުރިއެރުންތައް ވެސް ލިބިފަ. އެގޮތުން އުމްރާނީ އަދި އަސާސީ ކުރިއެރުންތައް މިއަދު ރާއްޖޭގަ ވަނީ ފުޅާވެފަ. އެހެންކަމުން މަގުތައް ހަދާ، ޓާރާ އަޅާ، ރަށްރަށުގެ ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތް ވަނީ މަސްވެރިކަމުގެ ސިނާއަތުން ލިބޭ އާމްދަނީ އިތުރުވުމުގެ ސަބަބުން މިއަދު ރާއްޖޭގަ ފެށިފަ. އުމްރާނީ ތަރައްގީގެ އިތުރުން އަސާސީ ހައްގުތަކަށް ބަލާއިރު، ހިލޭ ބޭސްފަރުވާ ކުރުމުގެ ފުރުސަތު ފަހިވެ، ރާއްޖޭގެ ސްކޫލްތަކުގެ ޓެކްނޮލޮޖީގެ ކުރިއެރުންތައް އަންނަނީ ފަހިވަމުން. މިކަންކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރާ ދިޔުމުން ލިބޭ މަންފާ. މަސްވެރިކަމުގެ ސިނާއަތުގެ ސަބަބުން އިޤްތިޞާދު ކުރިއަރާ ދިޔުމުން އަންގައިދެނީ މި ސިނާއަތުގެ މުހިއްމުކަން. އާދެ، މިކަންކަމުގަ އިސްނަގާ އެކަން ކޮށްދޭ މީހުންގެ އަގު ވަޒަން ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ވީއިރު ކޮންމެ އަހަރެއްގެ ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހަކީ ރާއްޖޭގެ 10 ވަނަ ދުވަހަކީ ބައިނަލްއަގުވާމީ މަސްވެރިންގެ ދުވަސް. މި ދުވަހަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރާ އެއް ދުވަސް. އެހެންކަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މިންނެތް މަސައްކަތުން ކުރިއަރުވާފައިވާ އިޤްތިޞާދުގެ މުހިއްމު އެއް ތަނބު ކަމުގައިވާ މަސްވެރިކަމުގެ ސިނާއަތް ހިމާޔަތްކޮށް ކުރިއެރުވުމަކީ އަޅުގަނޑުމެން އަދުގެ ޒުވާނުން ކޮންމެ ފަރުދަކަށް އޮތް ޒިންމާއެއް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.